އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅު މިވަގުތު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މޭ މަހުގެ 3 ވަނަ ދުވަހުން 6 ވަނަ ދުވަހަށް ސްރީލަންކާއަށް މި ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގެ އެންމެ އުސް އަލިތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، ސްރީލަންކާއާ ރާއްޖެއާ ދެގައުމުގެ ގުޅުމަކީ ވަރަށް ދުވަސްވީ ގުޅުމެއް. މި ގުޅުމަށް 60 އަހަރު ވެފަވާއިރުގަ އޭގެ ކުރިންވެސް ދެގައުމުގެ ދެމެދު ގުޅުން އެބައޮތް. ހާއްސަ ގޮތެއްގަ ތައުލީމާ ސިއްހީ ގޮތުން ފަރުވާ ހޯދުމަށްޓަކާވެސް ގިނަ އަދަދެއްގެ ބަޔަކު ސްރީލަންކާއަށް ދަތުރު އެބަ ކުރޭ. އަދި މިނޫނަސް އެކި ދާއިރާތަކުން ގުޅުންތައް ބަދަހިކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ މި ދެ ގައުމަކީ އަވަށްޓެރި ދެ ގައުމު އަދި އިތުބާރު ކުރެވޭ ދެ ގައުމުކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް މި ކުރެއްވި ދަތުރުފުޅުގަ މިވަނީ ދެ ގައުމުގެ ދެމެދު މިއޮތް ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ މުހިއްމު އެއްބަސްވުންތަކެއް ވެސް އެކުލަވާލައްވާފަ. އަދި ދެ ގައުމުގެ ދެމެދު ރަސްމީ މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންގޮސްފަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ސްރީލަންކާއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅަކީ، އެ ޤައުމުގެ ރައީސް އަނުރާ ކުމާރާ ދިސާނާޔަކަގެ ދަޢުވަތަކަށް ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސްގެ ދެކަނބަލުން އެ ޤައުމަށް ވަޑައިގަތުމުން ބަންޑާރަނާޔަކަ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އެ ދެކަނބަލުންނަށް އިސްތިޤްބާލް ކުރެއްވީ ސްރީލަންކާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ހަރިނީ އަމަރަސޫރިޔާ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ ޝަރަފުގަ ސްރީލަންކާގެ ސަޤާފީ ހަރަކާތެއް ހިމެނޭހެން މަރުޙަބާ ވިދާޅުވުމުގެ ހަރަކާތްތަކެއް ބީއައިއޭގަ ވަނީ ކުރިއަށް ގެންގޮސްފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މެހުމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާފަ. ރައީސްގެ ދެކަނބަލުންނަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ކުރިއަށް ގެންދިޔައީ ޖެހިގެން އައި ދުވަހުގެ ހެނދުނުގެ ވަގުތެއްގަ ސްރީލަންކާގެ ރައީސްގެ އޮފީހުގަ. މި ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް ރަސްމީކޮށް މަރުޙަބާ ދެންނެވީ ސްރީލަންކާގެ ރައީސް އަނުރާ ކުމާރަ ދިސާނާޔަކަ. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ 21 ބަޑީގެ ސަލާމަކުން. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ޝަރަފުގަ އޮތް ސްރީލަންކާގެ އަސްކަރިއްޔާގެ ގާޑް އޮފް އޮނާއިން އެމަނިކުފާނު އިންސްޕެކްޓް ކޮށްދެއްވި. މަރުޙަބާ ދެންނެވުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ސްރީލަންކާ ސަރުކާރުގެ އިއްޒަތްތެރިން ތަޢާރަފްކޮށް އެރުވުނު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގެންނެވި ދިވެހި ވަފްދުގެ ބޭފުޅުން ސްރީލަންކާގެ ރައީސަށް ތަޢާރަފްކޮށް އެރުވުނު. ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން ކުރިއަށްދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ ސްރީލަންކާގެ ރައީސް އަނުރާ ކުމާރާ ދިސާނާޔަކަގެ ރިޔާސަތުގަ ދެގައުމު ރަސްމީ މަޝްވަރާތައް. މި މަޝްވަރާތަކުގަ ދެބޭފުޅުން ވަނީ އަވަށްޓެރި ދެގައުމުގެ ދެމެދުގަވާ 60 އަހަރުވީ ސިޔާސީ ގުޅުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ސްރީލަންކާގެ ރައްޔިތުންނާ ދެމެދު އޮންނަ ބަދަހި ގުޅުން ފާހަގަކުރައްވާ ދެގައުމުގެ ތަރައްގީގަ ކޮންމެ ޤައުމަކުންވެސް އަދާކުރަމުން އަންނަ ދައުރުވެސް ދެބޭފުޅުން އަލިއަޅުއްވާލެއްވި. ދެގައުމުގެ ރަސްމީ މަޝްވަރާތައް ނިންމަވާލައްވާފަވަނީ އިޤްތިޞާދީ، ޒުވާނުންގެ ތަރައްގީ، ތަޢުލީމް، ތާރީޚާ ސަގާފަތް، ސިއްހީ، ދިފާޢީ، މަސްވެރިކަމުގެ ދާއިރާތައް ހިމެނޭހެން ދެގައުމުގެ މެދުގަ ގުޅުންތައް ހަރުދަނާކުރެވިގެން ދާނެ ކަމަށް ދެކެވަޑައިގަންނަވާ ކަމުގަ ދެބޭފުޅުންވެސް އިއްތިފާގުވެ ވަޑައިގަންނަވަމުން. ރަސްމީ މަޝްވަރާތަކަށްފަހު ކުރިޔަށް ދިޔައީ ދެގައުމުގެ ދެމެދު އެކި ދާއިރާތަކުން އެއްބާރުލުން ދިނުމަށް އެއްބަސްވުންތައް ބަދަލުކުރުން. މި ދަތުރުފުޅުގެ ތެރެއިން ދެގައުމުގެ ދެމެދު ހަތް އެއްބަސްވުމެއް ވަނީ ބަދަލުކުރައްވާފަ. އެއީ ކުޅިވަރާ، ޒުވާނުން ތަރައްގީކުރުމާ، އަރުޝީފް ކުރުމުގެ މަސައްކަތްތަކުގާ ގުޅިގެން މަސައްކަތްކުރުމާ، ފަތުރުކަމުގެ ދާއިރާޔާ، ހައްދުފަހަނައަޅާ ދިޔުން ހުއްޓުވުމާ، ސިއްހީ އަދި ދިފާއީ ދާއިރާގެ ދިރާސީ މަސައްކަތްތަކުގާ ގުޅުން ބަދަހިކުރުމާ، ސްކޫލްތަކަށް ބޭނުންވާ މުދައްރިސުންނަށް ފަންނީ ތަމްރީނާ ތަޖުރިބާ ފޯރުކޮށްދިނުމުގެ ދާއިރާގާ އެއްބާރުލުން ދިނުމާ ގުޅުންހުރި ފަހުމްނާމާތައް. އެއްބަސްވުންތައް ބަދަލުކުރުމަށްފަހު، ދެގައުމުގެ ރައީސުން ދެއްވި ގުޅިފައިވާ ބަޔާނުގައި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ، މިހާރު އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވާނީ، އެކަންކަން ތަންފީޒުކޮށް، ދެގައުމުގެ ރައްޔިތުންނަށް އޭގެ ހަގީގީ މަންފާ ހޯދައިދިނުމަށް ކަމަށް ވިދާޅުވެފަ. ދެގައުމުގެ ރައްޔިތުންގެ މެދުގައި އޮންނަ ގުޅުމާ، ސަގާފަތާ އަދި ހިއްސާކުރާ ތަރިކައިގެ މުހިއްމުކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެއިތުރުން ސަގާފީ ހިއްސާކުރުންތަކާ، ތައުލީމީ ދާއިރާގެ ގުޅުންތަކާ، އިޖްތިމާއީ ތަރައްގީގެ މަސައްކަތްތައް މެދުވެރިކޮށް، މި އެއްބާރުލުން އިތުރަށް ފުޅާކުރުމަށް ރޭވިފައިވާކަން އެމަނިކުފާނު ހާމަކުރެއްވި. We agreed to elevate our partnership across key sectors, including trade and investment, health, defense and security, education, youth and sports development, fisheries, environment and social development. Today, we concluded several important agreements that will strengthen cooperation in areas such as higher education and training, archiving cooperation, health, defense, youth and sports development, and tourism. Our focus now is clear: delivery and implementation, ensuring that these agreements translate into tangible benefits for our people. Economic cooperation was a central pillar of our discussions today. I express appreciation for the significant contribution of Sri Lankans to the development of the Maldives, and equally the valued presence of the Maldivian community here in Sri Lanka. Looking ahead, we are committed to expanding trade and investment flows, creating a more enabling and investor-friendly environment, unlocking new business opportunities. Tomorrow, Maldives Sri Lanka Business Forum will serve as a key platform to connect businesses, investors, and innovators from both countries. ރާއްޖެއާ ސްރީލަންކާގެ ޚާރިޖީ ގުޅުމަށް 60 އަހަރު ވެފައިވާއިރު، މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ދެގައުމުގެ ޚާރިޖީ ގުޅުމަށް 60 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ހަނދާނީ ގަސް އިންދުމުގެ ރަސްމިއްޔާތެއް ބާއްވާފަ. މި ރަސްމިއްޔާތުގަ ދެގައުމުގެ ރައީސުން އިންދާފައިވަނީ ހޯސްފީލްޑިއާ އިރިޔޫގެޑީ ނަމަކަށް ކިޔާ ގަހެއް. މި ގަހަކީ ސްރީލަންކާއަށް ޚާއްޞަ އަދި ނެތިދިޔުމުގެ ބިރު ހީވެފައިވާ ގަހެއް. ހަނދާނީ ގަސް އިންދުމުގެ ހަރަކާތަކީ ދެގައުމުގެ އެކުވެރިކަމުގެ ބަދަހި ގުޅުމާ، ސިޔާސީ ގުޅުމާ، ޒަމާންވީ އެކުވެރިކަން ދެމިއޮތްކަން ރަމްޒުކޮށްދޭ ކަމެއް. އަދި މިއީ ތިމާވެށީގެ ދެމެހެއްޓެނިވިކަމާ އަންނަން އޮތް ޖީލްތަކުގެ ލާބަޔާ މަންފާއަށްޓަކާ ދެގައުމުން ކުރާ ގުޅިފައިވާ މަސައްކަތްތައް ހާމަކޮށްދޭ ރަމްޒެއް ވެސްމެ. މި ދަތުރުފުޅުގެ ފުރަތަމަ ދުވަހު އެ ޤައުމުގެ މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް، ފޮރިން އެމްޕްލޮއިމަންޓް އެންޑް ޓޫރިޒަމް، އެމްޕީ ވިޖިތަ ހެރަތު ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރެއްވި. މި ބައްދަލުކުރުމުގަ ދެބޭފުޅުން ވަނީ ދިވެހިރާއްޖެއާ ސްރީލަންކާޔާ ދެމެދު އޮތް 60 އަހަރުވީ ސިޔާސީ ގުޅުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. އަދި ދެގައުމުގެ ދެމެދުގަ އޮންނަ ގާތް ގުޅުމަކީ އެއްގޮތް އުސޫލުތަކާ ބަދަހި ގުޅުމުގެ މައްޗަށް ބިނާވެފައިވާ ގުޅުމެއްކަން ދެބޭފުޅުން ފާހަގަކުރެއްވި. ހަމައެއާއެކު ދެގައުމުގެ ލާބަޔާ މަންފާޔަށް އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމުގަ ދެމި ތިއްބަވާނެކަމުގެ ޔަގީންކަން ވެސް ދެއްވި. މީގެ އިތުރުން ތަރައްގީގެ މުހިއްމު ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމަށާ، ޚާއްޞަކޮށް ތިމާވެށި ހިމާޔަތްކުރުމާ، ފަތުރުވެރިކަން އަދި ވިޔަފާރީގެ ދާއިރާއިން އެއްބާރުލުން އިތުރުކުރުމާ ގުޅޭގޮތުން ދެބޭފުޅުން ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެއްވި. ސްރީލަންކާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ހަރިނީ އަމަރަސޫރިޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް ކުރެއްވި އިޙްތިރާމްގެ ޒިޔާރަތުގަ ދެބޭފުޅުން ވެސް ވަނީ މެހުމާންދާރީއާ ފަތުރުވެރިކަން، ސިއްހަތު، ތައުލީމް، ތަމްރީން އަދި އެނޫންވެސް އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ތަރައްގީއާ ގުޅުންހުރި ދާއިރާއަކުން ދެ ޤައުމުން ގެންގުޅޭ ރަޙްމަތްތެރި ގުޅުން މިހާރަށްވުރެ ބަދަހިކޮށް، ދެ ޤައުމުން މަސްލަހަތު ހިއްސާކުރާ ދާއިރާތަކުން އިތުރަށް ކުރެވިދާނެ މަސައްކަތްތައް ދެނެގަތުމުގެ އަޒުމްގަ ދެމިތިއްބެވިކަން ކަށަވަރުކޮށްދެއްވާފަ. މި ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ މިދިޔަ އަހަރު ސްރީލަންކާއަށް އެރި ތޫފާން ސައިކްލޯން ޑިޓުވާޔާ ގުޅިގެން އެ ޤައުމަށް ކުރިމަތިލާންޖެހުނު އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް އެ ޤައުމުގެ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަށް ތަޢުރީފު ކުރައްވާފަ. އަދި ދެބޭފުޅުންގެ ވާހަކަފުޅުގަ ވަނީ ރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާގެ ރައްޔިތުން ރާއްޖޭގެ ޤައުމީ ތަރައްގީގެ މަސައްކަތްތަކަށް ދެމުންދާ އަގުހުރި ޚިދުމަތްތަކާ، ސްރީލަންކާގަ ދިރިއުޅޭ ރާއްޖޭގެ ރައްޔިތުން އެ ޤައުމުގެ ތަރައްގީގެ މަސައްކަތްތަކަށް ދެމުންދާ މާނަހުރި ޚިދުމަތްތަކުގެ އަގު ވަޒަން ކުރައްވާފަ. ސްރީލަންކާގެ ބޮޑުވަޒީރުގެ އިތުރުން ސްރީލަންކާގެ ޤާނޫނު ހަދާ މަޖިލީހުގެ ރައީސް ޑޮކްޓަރ ޖަގަތު ވިކްރަމަރަތްނަ އެމްޕީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް އިޙްތިރާމްގެ ޒިޔާރަތެއްވެސް ކުރެއްވި. އެ ބައްދަލުވުމުގަ ވަނީ ދެ ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލީހުގެ ގުޅުން ހަރުދަނާކުރުމުގެ ގޮތުން މޯލްޑިވްސް ސްރީލަންކާ ޕާލަމެންޓްރީ ފްރެންޑްޝިޕް ގްރޫޕާ ސްރީލަންކާ މޯލްޑިވްސް ޕާލަމެންޓްރީ ފްރެންޑްޝިޕް އެސޯސިއޭޝަން މެދުވެރިކޮށް މަސައްކަތްކުރުމުގެ މައްޗަށްވެސް އަލިއަޅުއްވާލައްވާފަ. އަދި މުއައްސަސާތަކުގެ ހިންގުން ހަރުދަނާކުރުމަށް ދެ ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލިސްތަކުގެ މެދުގަ ތަމްރީންގެ ފުރުސަތުތައް ފަހިކޮށް، މަޢުލޫމާތު ހިއްސާކުރުމަކީ މުހިއްމު ކަމެއްކަމަށްވެސް ދެބޭފުޅުން ފާހަގަކުރެއްވި. މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދުގެ ޝަރަފުގަ ސްރީލަންކާގެ ރައީސް އަނުރާ ކުމާރާ ޑިސަނަޔަކެ ރަސްމީ ޖާފަތެއް ދެއްވާފަ. މި ޖާފަތުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖޭގެ ތަރައްގީގަ ސްރީލަންކާއިން ވެދެއްވާ އެހީތެރިކަން ފާހަގަކުރައްވާ، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން، ދެމެހެއްޓެނިވި ފަތުރުވެރިކަން، އިއާދަކުރަނިވި ހަކަތަ، ތަޢުލީމް އަދި ކަނޑުތައް ހިމާޔަތްކުރުން ފަދަ ދާއިރާތަކުން އިތުރަށް ގުޅުން ބަދަހިކުރުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާފަ. ޚާއްޞަކޮށް މޫސުމަށް އަންނަ ނޭދެވޭ ބަދަލުތައް ފަދަ ދެ ޤައުމަށް އާއްމު ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ބައިނަލްއަޤްވާމީ މައިދާނުގަ ގުޅިގެން ވަކާލާތު ކުރުމަށް އެމަނިކުފާނު ގޮވާލެއްވި. Allow me at the outset to thank my dear friend President Dissanayake for the warm and gracious sentiments you have expressed about me and the Maldives. May I also thank the government and the neighborly people of Sri Lanka for the warm welcome and generous hospitality accorded to me, my wife Sajida, and members of my delegation since our arrival in Sri Lanka. It gives me immense joy and heartfelt warmth to be in Sri Lanka, a country that has long been a part of the Maldivian story. This evening is not just a celebration of diplomacy. It is a celebration of a friendship that flows gently and deeply, like the oceans that connects our two island homes. For centuries, the waves between our shores have carried more than trade and travelers. They have carried trust. They have carried love. ރައީސްގެ ދަތުރުފުޅުގެ ދެވަނަ ދުވަހު ވަނީ ސްރީލަންކާގެ ޤައުމީ ދާރުލް އާސާރަށް ޒިޔާރަތްކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދާރުލް އާސާރަށް ވަޑައިގަތުމުން މަރްޙަބާ ދެންނެވީ އެތަނުގެ އިސްވެރިން. މި ޒިޔާރަތުގަ ދާރުލް އާސާރުގެ އެކި ގެލަރީތައް ބައްލަވާލައްވާ، ސްރީލަންކާގެ މުއްސަނދި ތާރީޚާ، ސަޤާފީ ތަރިކަ އަދި އާދަކާދަތައް ދައްކުވާދޭ ތަކެއްޗާ ބެހޭ މަޢުލޫމާތު އެމަނިކުފާނުގެ ދެކަނބަލުން މި ޒިޔާރަތުގަ އޮޅުންފިލުވި. ދާރުލް އާސާރަށް ކުރެއްވި ޒިޔާރަތުގަ މެހުމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ލިޔުއްވި ބަޔާނުގަ، އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ޤައުމުގެ ތަރިކަ ރައްކާތެރިކޮށް، ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ތާރީޚު ދައްކުވައިދިނުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށް ތަޢުރީފު ކުރައްވާ އެކަމުގެ އަގު ވަޒަން ކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ވަނީ ދިވެހިރާއްޖޭގެ ހައިކޮމިޝަނަށްވެސް ޒިޔާރަތްކުރައްވާފަ. މި ޒިޔާރަތުގަ ހައިކޮމިޝަން ބައްލަވާލެއްވުމުގެ އިތުރަށް ދިވެހިންނަށް ސްރީލަންކާގަ އިލެކްޓްރޯނިކް ޕާސްޕޯޓާ އައިޑެންޓިޓީ ކާޑު ހެއްދުމުގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވި. އަދި މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ދެކަނބަލުން ސޮއިކުރައްވާ ހައިކޮމިޝަންގެ މުވައްޒަފުންނާ ބައްދަލުކުރެއްވި. މި ޒިޔާރަތަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ކޮޅުނބުގަ ހުންނަ ރާއްޖޭގެ ކަލްޗަރަލް ސެންޓަރަށް ވަޑައިގެން، ލަންކާގަ ދިރިއުޅެމުން ގެންދާ ދިވެހިންނަށް އެ މަރުކަޒުން ދެމުން ގެންދާ ތަފާތު ޚިދުމަތްތައް ބައްލަވާލެއްވި. ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒުވަމުންދާ މިންވަރާ، ސިޔާސީ މަސްރަހަށް އަންނަމުންދާ ބަދަލުތައް. ރައްޔިތުންގެ މަޖިލީހުގަ ކުރާ މަސައްކަތްތަކާ ގާނޫނީ ނިޒާމަށް އަންނަ ބަދަލުތައް. އަދި އަދުލު އިންސާފްގެ ނިޒާމުގަ ކަންކަން ހިނގާ ނުހިނގާ ގޮތް. ރާއްޖޭގެ އިޤްތިޞާދަށް އަންނަމުންދާ ބަދަލުތަކާ ތަރައްޤީގެ މަޝްރޫޢުތައް. އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ، އަމިއްލަ ފަރާތްތަކާ، ޖަމިއްޔާ ޖަމާޢަތްތަކުގެ ދައުރު. ތިމާވެށި ހިމާޔަތްކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ، މޫސުމީ ބަދަލުތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު. އެކި ދާއިރާތަކުގެ އެންމެ އިސް ބޭބޭފުޅުން މުދިރުކޮށް، ތެދުބަހުން ތާޒާކަމާއެކު އަޅުގަނޑުމެން މި ގެނެސްދެނީ ރާއްޖެ މިއަދު. ރާއްޖެ މިއަދު ކޮންމެ ރެޔަކު 21 ގަޑި 0 މިނެޓްގަ ޕީއެސްއެމް ނިއުސްއިން. އައިކެއާ ޕްރެޒެންޓްސް ރާއްޖެ މިއަދު. ކޯ ސްޕޮންސަރ ވިލާ ކޮލެޖް. މި ހަފްތާގެ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގަ ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކެއް ހިލޭ ބަލާލާ އަޑުއަހާލުމަށް ޕީއެސްއެމް އެއާ އެޕް މިހާރު ގޫގުލް ޕްލޭ ޓީވީ ސްޓޯރުން ޑައުންލޯޑް ކޮށްލެވޭނެ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑް، މިފްކޯގެ އުފެއްދުންތައް ސްރީލަންކާއަށް ތައާރަފްކޮށްފަ. މި ރަސްމިއްޔާތުގަ މިފްކޯގެ އުފެއްދުންތައް ދައްކާލުމުގެ އިތުރުން އެ ތަކެތި ބޭނުންކޮށްގެން ތައްޔާރުކޮށްފައިވާ ސަޤާފީ މަލާފަތެއް ވަނީ ތައާރަފްކޮށް ދައްކާލާފަ. މިއީ މިފްކޯގެ ވެލިއު އެޑެޑް މަހުގެ އުފެއްދުންތަކުގެ ވިޔަފާރި ފުޅާކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. Long before this occasion, Maldivian fisheries products, especially the much-loved Maldive fish, had already found a home in the hearts and households of Sri Lanka. Today, MIFCO builds on that long-standing connection by making trusted Maldivian products more accessible to the consumers across Sri Lanka and a significant population of Maldivians residing in Sri Lanka. Under the leadership of His Excellency President Dr. Mohamed Muizzu, Maldives has placed great emphasis on modernizing the fisheries sector, generating economic opportunity and advancing cooperation that deliver tangible benefits to our people. Under his leadership, Maldives is prioritizing value addition in the Maldives, decarbonize our fishing industry, and increase net economic returns from one of the most sustainable fisheries in the world. What we are celebrating here is a strong example of that vision in action. It brings Maldivian seafood directly to Sri Lankan consumers and creates new prospects for trade in doing so. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭން ބޭރަށް ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރާއްޖޭގަ ހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ބޭރުގެ އިންވެސްޓަރުންނަށް ހިއްސާކުރައްވާ. ރައީސް ލަންކާޔަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ވަނީ މިފަދަ ބިޒްނަސް ފޯރަމެއް ބާއްވާފަ. މި ފޯރަމްގެ ތެރެއިން ވަނީ ފަތުރުވެރިކަމާ، ދަނޑުވެރިކަމާ، މަސްވެރިކަމުގެ ދާއިރާ ހިމެނޭހެން ރާއްޖޭގަ ހުރި ވުނަކުރުމުގެ ފުރުސަތުތައް ވެސް ހިއްސާކޮށްފަ. ބިޒްނަސް ފޯރަމްގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ރާއްޖެ މިވަގުތު އޮތީ ތަރައްގީގެ ދަތުރުގެ މުހިއްމު ހިސާބެއްގަ ކަމަށް. އަދި ފުރިހަމަޔަށް ތަރައްގީ ވެފައިވާ ޝާމިލު އަދި ދެމެހެއްޓެނިވި ޤައުމެއް ބިނާކުރުމުގެ އަޒުމްގަ ދެމި ހުންނެވިކަން އެމަނިކުފާނު ހާމަކުރެއްވި. 2040ގެ ތަސައްވުރުގެ މުގުލުގަ ވަނީ ތަރައްގީ ބައްޓަން ކުރައްވާނީ ރައްޔިތުންގެ މަސްލަހަތުތައް އިސްކޮށްގެން، ފަންނިޔާތުގެ އެހީގަ ކަންކަން ފަހިކޮށްދީގެން އަދި ތިމާވެށީގެ ކަންބޮޑުވުންތަކަށް ޒިންމާދާރު ވާނޭ ގޮތެއްގަ ކަމަށް ދެކޭ ގަބޫލުކުރުންކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. Today, the Maldives is at a pivotal moment in its development journey. We are a nation on the rise, building from a foundation of resilience and looking boldly towards a future of development and prosperity. Through our National Development Blueprint, Vision 2040, we are steering the country towards becoming a fully developed, inclusive, and sustainable nation. This vision is not a distant dream. It is a strategic commitment that drives every policy decision that we make. It is rooted in the belief that development must be people-centric, technology-enabled, and environmentally responsible. And above all, it recognizes the indispensable role of the private sector in shaping our economic destiny. Distinguished delegates, I have placed private sector-led growth at the very heart of our national agenda. My administration is advancing a decisive and ambitious reform program to facilitate business, incentivize investments, and empower entrepreneurs. We have introduced a modernized foreign investment law, replacing the 40-year-old regime, and revised the foreign investment entry requirements to bring clarity, predictability, and transparency to foreign investors. These reforms recognize the delicate balance we must uphold, safeguarding sectors where local enterprise has matured and must be protected, while opening doors to foreign capital, expertise, and technology in areas essential for our national development. At the same time, the amendments to the Special Economic Zone Act, including the recognition of large-scale investments under sustainable townships, reflect our readiness to elevate the Maldives to its next phase of growth. This is a transformative step designed to take our world-renowned tourism sector into a new era, one that is bigger, bolder, and brighter. From simplifying regulatory frameworks to strengthening our institutions, we are shaping an economy that is open, dynamic, and globally competitive. An economy where investors find confidence and where innovation thrives. And these reforms are already delivering results. The announcement by Google last year of the Divaru investment, the first of its kind in our nation's history, is a clear demonstration of the confidence that global companies now place in the Maldives. This partnership marks a turning point. It positions the Maldives as a rising digital hub in the Indian Ocean, enhances our connectivity, and signals to international investors that the Maldives is not only open for business, but actively shaping the future of technology-driven growth. It is an example of what can be achieved when clear policy direction, investor confidence, and national ambition align. It is with these early results that I say with confidence that the Maldives is open, ready, and determined to build meaningful partnerships that shape our shared future. މޯލްޑިވްސް ސްރީލަންކާ ބިޒްނަސް ފޯރަމްގަ ސްރީލަންކާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ހަރިނީ އަމަރަސޫރިޔާވެސް ތަގުރީރު ކުރެއްވި. އެކަމަނާގެ ވާހަކަފުޅުގަ ވަނީ ދެ ޤައުމުގެ ރަޙުމަތްތެރި ގުޅުން އިތުރަށް ބަދަހިކުރުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. Allow me to highlight a few promising areas, among many others, as you consider deepening your economic engagement with Sri Lanka. Tourism, of course, is a key industry benefiting both Sri Lankan and Maldivian economies. Several Sri Lankan companies have also invested in the success of Maldives' world-renowned tourist attractions. We have a valuable opportunity to collaborate further in the tourism industry. With Sri Lanka's diverse offerings, increasing tourist arrivals, and a renewed focus on sustainable and high-end tourism, there is a real value for Maldivian investors in expanding operations, creating joint ventures, or establishing a presence across complementary tourism sectors, including in medical tourism. Sri Lanka's tourism industry is rebounding and recorded its highest ever number of tourist arrivals within a year in 2025, and this was despite Ditwah hitting us at the peak of our tourist season. We are optimistic that these numbers will significantly increase in the coming years. We are hopeful, despite the global tensions, that the growth that we showed in 2025 will continue in this year as well. Going by figures and statistics, I feel that the trade turnover of US dollars 137 million in 2025 between our two nations remains far below its potential, and there is real opportunity to significantly expand our trade relationship. This is especially so in the areas of food and fisheries processing, as was mentioned, the blue economy. There are so many other areas of joint initiatives, renewable energy, all of these, and I think there is clearly significant scope for mutually beneficial cooperation. As island nations, we can synergize the resource-rich territorial waters to create meaningful partnerships which will enhance resilience and long-term productivity in the sector. There is also potential to develop joint ventures in sustainable aquaculture, mariculture, marine farming, through the exchange of industry knowledge, technical capabilities, and expertise. ވިޔަފާރީގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމާ، މިހާރުވެސް ޤާއިމްކުރެވިފާ ހުރި ގުޅުންތައް އިތުރަށް ހަރުދަނާކުރުމާ، ކުރިއަށް އޮތް ތަނުގަ ގުޅިގެން ކުރެވިދާނެ މަސައްކަތްތަކާ މެދު ވިޔަފާރިވެރިންގެ މައްޗަށް އެކުލެވިގެންވާ ދެ ޤައުމުގެ ވަފްދަކުން މި ފޯރަމްގަ މަޝްވަރާކުރައްވާފައިވޭ. ސްރީލަންކާއަކީ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ދިރިއުޅެމުންދާ ޤައުމެއް. The past 2 years have demonstrated resilience and foresight. Through prudent fiscal management and timely decision making, President Muizzu's administration has strengthened macroeconomic confidence. This has enabled landmark infrastructure achievements, including the opening of Velana International Airport's new terminal and the inauguration of Hanimaadhoo International Airport's terminal. Today, the Maldives is served by 22 domestic and four international airports, an extraordinary accomplishment for a nation of our size. These achievements are part of a broader, coherent vision. President Muizzu's administration is transforming the Maldives economy into one that is diversified and future ready. A key pillar of this effort is addressing housing through large-scale land reclamation and urban development, an undertaking unprecedented in both speed and scale in the nation's history. At the same time, the administration is strengthening economic foundations. The activation of the free trade agreement with China, the operationalization of special economic zones, and the launch of a sustainable township project valued at nearly 1 billion US dollars, all reflect a clear and a coordinated strategy. These are not isolated initiatives. They are building block of a more resilient, dynamic, and forward-looking economy. Building on this momentum, President Muizzu's administration is accelerating diversification beyond tourism. Strategic focus is being placed on logistics, digital services, renewable energy, fisheries value chains, and fiscal services, and financial services. The ambition is clear: to position the Maldives not only as a world-class tourism destination, but also as a strategic hub in the Indian Ocean, connecting trade, capital, and innovation. It is within this context that I speak directly to Sri Lankan business community. The presence of Sri Lankan enterprises in the Maldives is already strong, spanning finance, tourism, transport, manufacturing, and aquaculture. This reflects more than commercial interest. It reflects trust, proximity, and a shared understanding. But there is far greater potential ahead. As small island economies, both countries share common realities: limited domestic markets, vulnerability to external shocks, and the urgent need of resilience through diversification and innovation. These shared challenges, however, also create shared opportunities. Consider the trade relationship. The Maldives currently runs a trade deficit with Sri Lanka of over $166 million. While this reflects the strong presence of Sri Lankan goods in the Maldivian market, it also signals an opportunity to deepen and rebalance the partnership through greater two-way trade, targeted investments, and high-impact joint ventures. ރައީސްގެ މި ދަތުރުފުޅުގަ ވެސް ވަނީ ލަންކާގަ އުޅޭ ދިވެހިންނާ ބައްދަލުކުރައްވާފަ. ޚާއްޞަކޮށް އެމީހުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑު އައްސަވާ، ރައީސާ ވަކިވަކިން ބައްދަލުކުރެވުމުގެ ފުރުސަތު ދެއްވި. ދިވެހިންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ވިސާގެ ކަންކަމުގަ ހުރި ދަތިތަކަށް ހައްލެއް އަންނާނެކަމުގެ ޔަގީންކަން ސްރީލަންކާގެ ސަރުކާރުން ދެއްވާފައިވާ ކަމަށް. އަދި ސްރީލަންކާގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ގޮތްޕެއް ގާއިމްކުރުމާ، ދިވެހި އުފެއްދުންތައް އެ ޤައުމުގެ ބާޒާރަށް ނެރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ހިމެނޭކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. ސިއްހީ ދާއިރާޔާ ތައުލީމީ ދާއިރާއިން ދެ ޤައުމުން ގުޅިގެން ކުރާ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ސްރީލަންކާގަ ހުންނަ ދިވެހިރާއްޖޭގެ ހައި ކޮމިޝަނުން ދޭ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ފިޔަވަޅުތަކެއް އަޅުއްވާނެ ކަމަށްވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި ސްރީލަންކާގަ ދިރިއުޅުއްވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން މިތަނަށް ވަޑައިގެން އެބަ ތިއްބެވި ވަރަށް އިއްޒަތްތެރި ޚިދުމަތްތެރި ބޭފުޅުން ވެސް، ދައުލަތުގެ މަތިވެރި އިއްޒަތް ލިބިވަޑައިގެން ތިއްބެވި ބައެއް ބޭފުޅުން، އަދި މަތީ މަޤާމްތައް އަދާ ކުރައްވާ މިހާރު ރިޓަޔާ ކުރައްވާފަ ތިބި ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އަޅުގަނޑަށް އެކި އެކި ބޭފުޅުން އެބަ ފެނޭ. އާދެ، ތި ބޭފުޅުން އާއިލާތަކާއެކު ވަރަށް އަވަދިނެތި އުޅެމުން ވެސް މި ވަގުތުކޮޅު މިތަނަށް ވަޑައިގެން ހޭދަކުރައްވާ ކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތަނަށް ވަޑައިގެންނެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަދި އާއިލާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ދަތުރަކީ މި ޤައުމުގެ ރައީސް ދެއްވި ދައުވަތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ނޫނިއްޔާ ކުރަމުންދާ ފުރަމާނަ ދަތުރެއް. އާދެ، އަޅުގަނޑުމެން ދެ ގައުމަކީ ވަރަށްވެސް ގާތް ގުޅުން އޮތް، ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އެ ގާތް ގުޅުން އޮންނަމުން ދާ ދެ ގައުމު. ދިވެހި ރައްޔިތުން މީގެ އެތައް އަހަރެއް ކުރިން ފެށިގެން ވެސް އެކި އެކި ބޭނުންތަކަށް އައިސް ދިރިއުޅެމުންދާ ނޫނިއްޔާ މި ގައުމުގެ އެހީތެރިކަން ހޯދަމުންދާ ގައުމެއް. އަދި މި ދަތުރުގަ ވެސް އެންމެ ބޮޑު އަސާސަކަށްވީ މި ގުޅުން، މި ޒަމާންވީ ގުޅުން، އެ ގުޅުމުގެ މައްޗަށް ބިނާކޮށް، މި ގައުމުގަ ދިރިއުޅޭ ތިބޭފުޅުން ދިވެހި ރައްޔިތުންނަށާ، އަދި ރާއްޖޭގަ ދިރިއުޅޭ މި ގައުމުގެ ރައްޔިތުންނަށާ، ރަނގަޅު ގޮތްތައް، މިހާރަށްވުރެ ފަހިވާނެ ގޮތްތައް ފަހިކުރެވޭނެ ގޮތަކަށް ކަންކަން ބައްޓަން ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށް، އެ ގައުމުގެ ދޭތެރޭގަ ބައިލެޓްރަލް އެކިއެކި ގުޅުންތައް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރުން. އެއީ ވިޔަފާރީގެ ގޮތުންނާ އަދި އެކި ކަހަލަ އިންވެސްޓްމަންޓްތަކާ ތަރައްގީގެ އެކި ކަހަލަ މަޝްރޫއުތައް ހިންގުމާ މިހެން ގޮސް އެކި ކަންކަން ފުރިހަމަ ކުރެވޭނެ ކަންކަން ބަލާ، އެއްބަސްވެވޭނެ ކަންކަން ހޯދުމަށް. އެގޮތުން މި ދަތުރުގަ ހައެއްކަ އެމްއޯޔޫގަ ވެސް އަޅުގަނޑުމެންނަށް މުހިއްމު އެކި އެކި ދާއިރާތަކުން ސޮއި ވެސް ކުރެވިގެން ދިޔަ. މިއިން ކޮންމެ ދާއިރާއަކީ ވެސް ހަމަ މިދެންނެވި ފަދައިން ރައްޔިތުންނަށް ވަރަށް އޭގެ ސަބަބުން ރަނގަޅު ކަންކަން ވެގެން ދާނެ ކަންކަންކަން އަޅުގަނޑު ޔަގީން ކުރަން. އާދެ، ސްރީލަންކާގެ ރައީސް އަޅުގަނޑުމެންނަށް މި ދެއްވާ ގާތްކަމަށް، އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބަހައްޓަވާ ގާތްކަމާ އަދި ދެއްވާ އަހައްމިއްޔަތަށް އަޅުގަނޑު ހަމަ ހިތުގެ ފުންމިނުން އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން، އަދި އެމަނިކުފާނުގެ ސަރުކާރަށް ވެސް ޝުކުރު ދަންނަވަން. ވަރަށް މުހިއްމު ކަންކަމުގަ އޮފިޝަލް ޓޯކްސްގަ ވާހަކަ ދެކެވުނު، އަދި އޭގެ އިތުރަށް ވެސް ލިބުނު ހުރިހާ ފުރުސަތެއްގަ ވާހަކަ ދެކެވިގެން ދިޔަ. ދެންމެ ސަފީރު ފާހަގަކުރެއްވި އެއްކަމަކީ ވިސާގެ ކަންތައް. ހަގީގަތުގަ ވެސް އެއީ އަޅުގަނޑުގެ މި ދަތުރުގަ އަދި މި ދަތުރާ ހަމައަށް އަންނަންދެންކަން ހަގީގަތުގަ މިދިޔަ ދެ އަހަރެއްހާ ދުވަސް ނޫނީ ދެ އަހަރާ ބަޔަށް މި ގާތްކުރާ މުއްދަތުގަ ވެސް ކުރެވުނު މުހިއްމު، އެންމެ މުހިއްމު ކަމަކީ. ކުރިއެރުންތަކެއް ލިބިގެން ގޮސްފަވޭ. ކުރިއެރުންތަކެއް ލިބިގެން ގޮސްފަވޭ. އެހެން ނަމަވެސް، ދާއިމީ ރަނގަޅު ހައްލެއް މިކަމުގަ ގެނައުމުގަ ސްރީލަންކާގެ ސަރުކާރުން ވަރަށް އިސްކަން ދެއްވާ. އަޅުގަނޑުމެންގެ ސަފީރު، އަޅުގަނޑުމެންގެ ހައި ކޮމިޝަނާ ގުޅިގެން އަދި ފޮރިން މިނިސްޓްރީއާ ގުޅިގެން އެ މަސައްކަތް ދަނީ ކުރެވެމުން. އެމަނިކުފާނާ އަދި މި ގައުމުގެ ރައީސް އަޅުގަނޑަށް ދެއްވި ޔަގީންކަމަކީ، އިރާދަކުރެއްވިއްޔާ މިކަމުގަ މިހާރު ހުރި ކޮންސާންތައް އެއީ ކުރިން ފެށިގެން އައިސް އޮތް ކަންތައްތަކެއް. މީގެ އަހަރުތަކެއް ކުރިން ފެށިގެން އައިސް އޮތް ކޮންސާންތަކެއް. އެކަންކަން ހައްލު ކުރެވިގެން ގޮސް އިރާދަކުރެއްވިއްޔާ މިހާރު މުޅި މައްސަލައިން ހައްލެއް ގެނައުމާ ހަމަޔަށް ގެންދެވޭ ކަން ގެންދެވި އަދި އިރާދަކުރެއްވިއްޔާ މި މައްސަލައަށް ދާއިމީ ރަނގަޅު ހައްލެއް ގެނެސްދެވިގެން ދާނެ ކަމުގެ ވަރަށް އުއްމީދީ ޖަވާބެއް ދެއްވެވި. އެހެންވީމަ ސަރުކާރުން ގެންދާނީ އެބޭފުޅުންނާ އެކުގަ އެ ކަންކަން ފައިނަލް ކުރުމުގެ މަސައްކަތް. އެހެންވީމަ ދާއިމީ ގޮތެއްގަ އިރާދަކުރެއްވިއްޔާ މި ވިސާގެ މައްސަލައަށް ހައްލެއް ގެނެސް ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވެވި. އޮފިޝަލް ޓޯކްސް އަދި ފަހުން ބޭއްވުނު ބައްދަލުވުންތަކުގަ އެކި އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެމަނިކުފާނާ އަދި ސަރުކާރުގެ އިސްވެރިންނާ އެކީ ކުރެވުނު މަޝްވަރާތަކުގަ ރޫހަކީ އަދި އެބޭފުޅުންގެ ނިޔަތަކީ އަދި ކުރައްވާ މަސައްކަތަކީ ވެސް އެކަން ހައްލުކޮށްދިނުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މީގެ ކުރިން މިކަން ދިމާވުމުގެ ކުރިން އޮތް ހާލަތަށް އަދި އެއަށްވުރެސް ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުގެ ހިތުގަ ޔަގީންކަން އެބައޮތް މިހާރު. އަދި އިރާދަކުރެއްވިއްޔާ އެ ޔަގީންކަން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި ޔަގީން ވެސް ކުރަނީ ހަގީގަތުގަ މާ ލަސްތަކެއް ނުވެ އަމަލީ ގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ދަތުރުގެ އެންމެ ބޮޑު އައުޓްކަމެއް ގޮތުގަ، ނަތީޖާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ އެކަންތައް. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް އޭގެ ފައިދާ ވެގެންދާނީ މުޅިން އެއްކޮށް ހައްލުވެގެން ދިޔައިމަކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އެއީ އެކަން އޮތް ހިސާބު. ދެން އޭގެ އިތުރަށްވެސް ހަމަ މުހިއްމު ކަންކަމުގަ މަސައްކަތް ކުރެވޭ އެބަ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އުއްމީދެއް ލިބިގެން ގޮސްފަ މިހާރު މި ވަނީ އެގައުމުގެ ވިޔަފާރިއަށް ބަލާއިރު އަދި އެނޫން ގޮތްގޮތުން ބަލާއިރުގަސް ރާއްޖޭގެ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗެއް މިތާ ހުޅުވުމަށް މިހާރު ކުރެވެމުންދާ މަސައްކަތަށް އުއްމީދީ އަލިމަގެއް ވަނީ ފެނިގެން ގޮސްފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ހަމަ އެކަމުގަ ވެސް ވަރަށް، ވަރަށް ޕޮޒިޓިވްކޮށް ޖަވާބު ލިބިފަވޭ. ހަމަ ވަރަށް ޔަގީންކަމެއް ދެއްވާފަވާ ކަމެއް އެއީ. މާ ލަސްތަކެއް ނުވެ އިރާދަކުރެއްވިއްޔާ އެއީވެސް ހަމަޖެހިގެން ދާނެ ކަމެއް ކަމަށް. ހަމަ އޭގެ ސަބަބުން ހަމަ އަޅުގަނޑުމެން މި ގައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް އަދި ރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާގެ ރައްޔިތުންނަށް ވެސް އޭގެ ފަސޭހަވާނެ ކަމެއް އަދި ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް އެއީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ގޮތްޕެއް މިތާ ހުޅުވިގެން. ހަމަ އެއާއެކީގަ މިއަދު އަޅުގަނޑުމެން ލޯންޗް ކުރިން ފަސްމީރު ޕްރޮޑަކްޓް. އެއީވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ މިތަނުގަ ކުރިއަށް ގެންދެވޭނެ، ފުޅާ ކުރެވޭނެ ވިޔަފާރިއަކަށް ހެދިގެން ދިޔުމުގެ އުއްމީދު ވެސް ޔަގީން ކަމަކަށް ވެގެން ދިޔުމުގެ މަގުމަތީގަ މިހާރު އޮތް ކަމެއްކަން ވެސް އަޅުގަނޑުމެންނަށް މި ދަތުރުން އެނގިގެން ގޮސްފި. މައިގަނޑު މިތިން ކަންތަކަށް ވަރަށް ފޯކަސް ކުރެވިގެން މަސައްކަތް ކުރެވިގެން ދިޔަ. ވިސާ ކަންތައް، ބޭންކް ބްރާންޗް އަދި މިފްކޯގެ ޕްރެސެންސް. މިތިން ކަންތަކަށް އަދި އޭގެ އިތުރަށް ވަރަށް ގިނަ ކަންކަމުގަ ހަމަ އެކި ދާއިރާތަކުން، މިސާލަކަށް މެޑިކަލް ދާއިރާއިން ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އިންޓާންޝިޕް ކަންތަކުގަސް މަޝްވަރާ ކުރެވުނު. ތައުލީމީ ދާއިރާއިން އެކި ކަހަލަ ފުރުސަތުތައް މިފަހަރު ސޮއިކުރުނު އެމްއޯޔޫއަކީ ވެސް އެކަމާ ބެހޭ ކަމެއް. މިހެން ގޮސް އެކި އެކި ދާއިރާތަކުން މަޝްވަރާ ކުރެވި އެއްބަސްވުންތަކަށް އާދެވިފައި ދަތުރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަން. އެހެން އިރާދަކުރެއްވިއްޔާ މީގެ ނަތީޖާ ރަނގަޅުވާނެ. އަޅުގަނޑުމެން ފޮރިން މިނިސްޓްރީ އަދި މި އަޅުގަނޑުމެންގެ މިޝަން މިކޮޅުން މަސައްކަތް ކުރަމުން ދާނީ މި ކޮންމެ ދާއިރާއަކުން އެދެވޭ ރަނގަޅު ހައްލު ގެނެސްދިނުމަށް. ދެން މިއަދު އަޅުގަނޑު ދިޔައިން ހައި ކޮމިޝަން އަދި ސޯސަން ވިލާވެސް. މައިގަނޑު ގޮތެއްގަ ކަލްޗަރަލް ސެންޓަރގަ ނޫނީ ސޯސަން ވިލާގަ މިހިރަ ކަންކަން އަޅުގަނޑު ވަރަށް ގާތުން ބެލިން. އަދި އެއީ އެކަށީގެންވާ ގޮތަކަށް ހުރި ތަނެއް ނޫންކަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ. ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރަން އަދި ރަނގަޅު ކުރަން އަޅުގަނޑު ބޭނުންވާ ކަންތައްތަކެއް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ. އެއީ އިމާރާތުގެ ހާލަތު ކަމުގަ ވިޔަސް، އަދި އެކި ކަހަލަ ފުރުސަތުތައް، ފެސިލިޓީސް ގާއިމް ކޮށްދިނުން ކަމުގަ ވިޔަސް. އިމާރާތުގެ ފެންވަރު ހުރީ ވަރަށް ދަށް ފެންވަރެއްގަ. ދެން ހައި ކޮމިޝަނުން ވެސް މަސައްކަތް ކުރަމުން ދިޔަ ކަމެއްކަން އިނގޭ، ދާ ކަމެއްކަން ވެސް އިނގޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އެކަމަށް ވެސް އިރާދަކުރެއްވިއްޔާ، ތަނުގެ މެއިންޓެނަންސް ނޫނިއްޔާ ތަނަށް ރަނގަޅު ހައްލެއް ގެނައުމަށްޓަކާ ކުރަން ހުރި ކަންކަމާ، އަދި ކުޅިވަރު މިހާރު ކުޅުމަށް ހުންނަ ފެސިލިޓީސްތަކަށް ބެލިކަމުގަ ވިޔަސް، އެކަމަށް ވެސް ރަނގަޅު ހައްލެއް ގެނެސްދިނުމަށް، ކްލާސްރޫމްތައް ހުރި ތަންތަނަށް ވެސް އެބަ ޖެހޭ ރަނގަޅު ހައްލުތަކެއް ގެންނަން. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އެހެންވީމަ އެ އިމާރާތް ނޫނީ އެ ފެސިލިޓީ، އެ މަރުކަޒު އެއީ މިތަނުގަ މި ދިރިއުޅޭ އާއިލާތަކަށް ރައްޔިތުންނަށް އެންމެ ފުރިހަމަ ތަނަކަށް ހަދައިދިނުމުގެ މަސައްކަތް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މާލެ ގޮސް ވަރަށް އިސްކަމެއް ދީގެން ފަށާނަން. އެއްކަމެއް ގޮތުގަ އިންޑޯ މަލްޓިޕާޕަސް ކުޅިވަރު ސެންޓަރެއް މިހާރު އިން އެ ތަނުގެ ޖާގަ ބޭނުންކޮށްގެން ހެދުމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަސްތުކުރަން. ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިތާގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވުރެ މާމަދު ރައްޔިތުން އުޅޭ ރަށްރަށުގަ އެބަ ހަދަން މިކަހަލަ މަރުކަޒުތައް، އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް. އެކަހަލަ މަރުކަޒެއް ހެދުމުގެ ވިސްނުން އަޅުގަނޑުގެ އެބަ ހުރި މިހާރު މި މާލެ ގޮސް އެ މަސައްކަތް ފެށުން. އަދި އޭގެ އިތުރަށްވެސް ހަމަ މިދެންނެވި ފަދައިން އެކި ކަހަލަ މަސައްކަތްތައް ތަން ރަނގަޅު ކުރުމަށް، ޚިދުމަތްތައް ވަރުގަދަ ކުރުމަށް. އެހެން ސަރުކާރުގެ މަސައްކަތުގެ ތެރޭގަ ހިމަނައިގެން އިސްކަމެއް ދީގެން އެކި ކަހަލަ މިދެންނެވި ކަންކަން ކުރަން ގަސްތު ކުރަން. އަދި އޭގެ އިތުރަށްވެސް މިހާރު ދޭ ޚިދުމަތް، ހައި ކޮމިޝަނުން ދޭ ޚިދުމަތް އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަން ވެސް ހައި ކޮމިޝަނާޔާ އަދި ފޮރިން މިނިސްޓަރާޔާ މަޝްވަރާ ކުރެވިގެން ތިބޭފުޅުން އެދިލައްވާ ކަންކަމުގަ މިހާރަށް ވުރެސް އަޅުގަނޑުމެން ޚިދުމަތްތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނަން. މިއަދު ރަސްމީކޮށް ފެށިގެން ދިޔައީ އައިޑީ ކާޑް އަދި އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތްވެސް. އަދި އޭގެ އިތުރަށްވެސް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ މިހާ ގިނަ ރައްޔިތުން ދިރިއުޅޭ ތަނަކަށް ވާއިރުގަ އެންމެ ރަނގަޅަށް ކަންކަން ބައްޓަން ކުރެވޭތޯ. ރައީސްގެ ދެކަނބަލުން ސްރީލަންކާއަށް ކުރެއްވި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ވަނީ ކޮޅުނބުގަ ހުންނަ ލޭޑީ ރިޖްވޭ ހޮސްޕިޓަލް ފޯ ޗިލްޑްރެންއަށް ޒިޔާރަތް ކުރައްވާފަ. މި ޒިޔާރަތުގަ ހޮސްޕިޓަލްގެ ތައާރަފެއް ހިމެނޭ ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާފައިވޭ. މީގެ އިތުރުން ކަށީގެ ޚިދުމަތްތަކާ އަދި ޕްލާސްޓިކް ސާޖަރީ ވޯޑާ ކުޑަކުދިންގެ ވޯޑަށް ވަޑައިގެން އެތަންތަނުން އެވަގުތު ޚިދުމަތް ހޯދަމުން ގެންދެވި ފަރާތްތަކާ އެކަމަނާ ބައްދަލުކުރެއްވި. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ހޮސްޕިޓަލްގެ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާ ލިޔުއްވި ބަޔާނުގަ ކުޑަކުދިންގެ ސިއްހަތާ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ ހޮސްޕިޓަލުން ކުރަމުން ގެންދަވާ ހަރުދަނާ ވިލުންތެރި މަސައްކަތްތަކަށް ތައުރީފް ކުރައްވާފައިވޭ. ލޭޑީ ރިޖްވޭ ހޮސްޕިޓަލް ފޯ ޗިލްޑްރެންއަކީ ސްރީލަންކާގަ ހިލޭ ސާބަހަށް ކުޑަކުދިންނަށް ޚިދުމަތްދެމުންދާ އެންމެ ބޮޑު ހޮސްޕިޓަލް. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވަނީ ސްރީލަންކާގެ ގުޑް މާކެޓްގެ އޮފީހަށް ވެސް ޒިޔާރަތްކޮށްފަ. ގުޑް މާކެޓްގެ ފަރާތުން އިންތިޒާމްކުރި މި ޒިޔާރަތުގަ އެކަމަނާ ވަނީ ކޮލަމްބޯގެ ޒަމާންވީ ދި 80 ކްލަބް އޮފް ކޮލަމްބޯގަ ކުރިއަށްދިޔަ އަންހެން ވިޔަފާރިވެރިންގެ އުފެއްދުންތައް ދައްކާލާ މައުރަޒެއް ބައްލަވާލައްވާފަ. އެގޮތުން މި ޒިޔާރަތުގަ ދައްކާލާފައިވާ އުފެއްދުންތަކުގެ ތެރޭގަ ދެމެހެއްޓެނިވި ގޮތުގަ ތައްޔާރުކުރާ ކާބޯތަކެއްޗާ ދުޅަހެޔޮކަމާ ގުޅޭ އުފެއްދުންތަކާ ޒިންމާދާރު ގޮތުގަ ތައްޔާރުކުރެވޭ އަންނައުނާ ދިރިއުޅުމުގެ ވައްޓަފާޅީގެ އެކިއެކި ބްރޭންޑްތަކުގެ އިތުރުން އަމިއްލަ ފަރާތްތަކުން މުޖްތަމަޢުގެ ލާބަޔަށް ހިންގާ ވިޔަފާރިތަކުގެ އުފެއްދުންތައް ހިމެނޭ. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވަނީ ވިޔަފާރިވެރިންނާ ސީދާ ބައްދަލުކުރައްވާ އާ ވިޔަފާރިތައް ތަރައްގީކޮށް ފުޅާކުރުމާ، ދެމެހެއްޓެނިވި ގޮތުގަ އިޖްތިމާޢީ މަންފާޔަށް ވިސްނުމާ ގުޅޭ ގޮތުންނާ، މިފަދަ އެކިއެކި ދާއިރާތަކުން ގުޅިގެން މަސައްކަތްކުރެވިދާނެ ގޮތްތައް ހޯދުމާ ބެހޭ ގޮތުން ޚިޔާލު ބަދަލުކުރައްވާފަ. މީގެ އިތުރުން އަންހެނުން އިސްވެ ހިންގާ ވިޔަފާރިތައް ބާރުވެރިކުރުމާ، ޝާމިލް އިޤްތިޞާދީ ކުރިއެރުމަށް މަގުފަހިކޮށްދޭ ފަދަ ގުޅުންތައް ޤައުމުތަކުގެ މެދުގަ އާލާކުރުމުގެ މުހިއްމުކަން އެކަމަނާ ފާހަގަކުރެއްވި. ކޮލަމްބޯގެ މޭޔަރު ކެލީ ބެލްތަޒާ އިންތިޒާމްކުރެއްވި ސްރީލަންކާގެ ސައިގެ ސަގާފަތް ތަޖުރިބާކުރުމުގެ ޚާއްޞަ ހަފްލާއެއްގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ބައިވެރިވެވަޑައިގެންނެވި. މި ހަރަކާތުގަ ސްރީލަންކާގަ ތަފާތު ވައްތަރުގެ ސައި ކެއްކުމުގެ ވައްޓަފާޅި ދައްކާލުމުގެ އިތުރުން، ސަޔާ އެކުގަ ބޭނުންކުރަން ކަމުދާނެ ކާނާގެ ބައެއް ބާވަތްތައް ދެނެގަތުމާ ގުޅޭ ސެޝަނެއް ކުރިއަށް ގެންދިޔަ. އަދި ކިޔަވާ ކުދިންގެ ފަރާތުން ޓުމޯރޯސް ކޮލަމްބޯގެ ނަމުގަ ބޭއްވި ކުރެހުމުގެ މައުރަޒެއްވެސް މި ހަފްލާގަ ކުރިއަށް ގެންދިޔަ. މި ހަފްލާގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންނާ މޭޔަރު ވަނީ އިޖްތިމާޢީ ތަރައްގީއާ މުޖްތަމަޢުގެ ލާބަޔަށް ދެބޭފުޅުން ކުރާ މަސައްކަތްތަކާ ބެހޭ ގޮތުން ޚިޔާލު ބަދަލުކުރައްވާފަ. ރައްޔިތުންގެ މުހުތާދުތައް ފުއްދުމަށް އަމާޒުކޮށް ކުރެވޭ މަސައްކަތްތަކުގަ ދެބޭފުޅުން ވެސް ވަނީ ގުޅިގެން ގާތުން މަސައްކަތްކުރުމުގެ އަޒުމް އާކުރައްވާފަ. މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގެ އުއްސައަލިތައް. މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސްގެ މި ދަތުރުފުޅުގަ ދެގައުމުގެ ދެމެދު މި ކުރެވުނު މުހިއްމު މަޝްވަރާތަކާ އަދި ދެގައުމުގެ ދެމެދު މި އެކުލަވާލެވުނު އެއްބަސްވުންތަކުގެ މައުލޫމާތުތައް ހިއްސާކޮށްލިން. އަދި ހާއްސަ ގޮތެއްގަ ދެގައުމަކީ ވެސް ގާތް ގުޅުމެއް އުފެދިފައިވާ ގައުމަކަށް ވުމާއެކީގަ މި ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރަށް ފުޅާވެގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އުއްމީދުކުރަން މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅުގެ މައުލޫމާތުތައް ލިބިގެން ދިޔަކަމަށް. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.